అల్లూరి జిల్లా రంపచోడవరం మండలం సీతపల్లి శ్రీ గడి బాపనమ్మ జాతర మహోత్సవాలు అంగరంగ వైభవంగా ప్రారంభమయ్యాయి. ఉత్సవాలు ఆలయ అధికారి సత్య రమేష్ ఆధ్వర్యంలో ఘనంగా జరుగుతున్నాయి. 5 రోజుల పాటు జరగనున్న ఈ మహోత్సవాలకు తొలి రోజు భక్తులు భారీగా తరలివచ్చి అమ్మవారిని దర్శించుకున్నారు. మహోత్సవాల సందర్భంగా అమ్మవారికి అర్చకులు విశేషమైన పూజా కార్యక్రమాలు నిర్వహించారు. మొదటి పూజా కార్యక్రమంలో ఎమ్మెల్యే శిరీషాదేవి, విజయ భాస్కర్ దంపతులు పాల్గొన్నారు. ఈ సందర్భంగా ఎమ్మెల్యే దంపతులు అమ్మవారికి పట్టు వస్త్రాలు సమర్పించారు. కార్యక్రమంలో గ్రామ పెద్దలు, విశ్వ హిందూ పరిషత్ కార్యవర్గ సభ్యులు, గ్రామస్తులు భారీ సంఖ్యలో పాల్గొన్నారు. दुर्गा परमेश्वरी प्रीत्यार्थं सूर्य शोभन मुहूर्ते